అవును బూజు మనుషుల ప్రాణాలు తీస్తోంది కరోనా ధాటికి విలవిల్లాడుతున్న జనంపై మరో ఫంగల్ ఇన్ఫెక్షన్ వార్ షురూ చేసింది కరోనా కట్టడికి వాడుతున్న స్టెరాయిడ్స్ ఇప్పుడు సైడ్ ఎఫెక్ట్స్ చూపిస్తున్నాయి కరోనాని జయించామన్న ఆనందం కంటే ప్రాణాంతక వ్యాధికి దగ్గర అవుతున్నామన్న టెన్షనే ఇప్పుడు ఎక్కువైపోయింది దేశవ్యాప్తంగా వందల్లో కేసులు నమోదవుతున్నాయి మహారాష్ట్రలో ఫంగస్ తీవ్రత మరీ ఎక్కువగా ఉంది ఈ రకమైన డిసీజ్ తో ఇప్పటివరకు 50 మందికి పైగా మృత్యువాత పడ్డారు महाराष्ट्र एफेक्ट तेलंगाना पै पड़तोंदी तेलंगाना लो कूडा क्रमंगा विस्तरिस्तोंदी ब्लैक फंगस उम्मडी आदिलाबाद जिल्ला ब्लैक फंगस तो वणिकिपोतोंदी इदे जिल्लाकी चेंदिन मुग्गुरु सिकिंद्राबाद गांधीलो चिकित्स तीसुकुंटुन्नारु वारिलो ओक महिला परिस्थिति विषमंगा उंदी आ महिलाकी सैनस् इन्फेक्षन् मेदडिकि चेरिंदंटुन्नारु मिगता इद्दरु कोल्कोने चांस उंदनि चेप्तुन्नारु कोविड की रेमडेसिविर इस्तुन्नट्टे ब्लैक फंगस की कूडा स्पेशल मेडिसिन इव्वाल्सि उंटुंदी प्राइवेट आस्पत्रुल नुंचि चिवरि निमिषाल्लो प्रभुत्व आस्पत्रिकि पंपिंचडं वल्ले बाधितुल्नि कापाडलेकपोतुन्नामन्नदि प्रभुत्व आस्पत्रि वैद्युल वादन ఆక్సిజన్ స్థాయి తగ్గిన వారికి స్టెరాయిడ్స్ మోతాదుకి మించి ఇస్తుండడంతోనే పోస్ట్ కోవిడ్ బాధితులు ఈ బ్లాక్ ఫంగస్ బారిన పడుతున్నట్టుగా గుర్తించారు వైద్యులు రోగ నిరోధక శక్తిపై తీవ్ర ప్రభావం చూపిస్తుండడంతో ప్రాణాలకే ప్రమాదమని హెచ్చరిస్తున్నారు వైద్యులు ब्लैक फंगस भयंस मांसलनु वणिकिस्तोंदी वरुसगा आरु केसुलु नमोदु कागा बाधित कुटुंबाल्लो आंदोलन नेलकोंदी ब्लैक फंगस बारिन पड्ड तन सोदरुडिनी कापाडालंटू तोट लिंगराम अन्न वेडुकुंटुन्नाडु वैरस् बारि नुंडि का बयटपडेंदुकु इप्पटिके अप्पुडु चेसामनी सडन गा ई मायदारि रोगं सोकडंतो मरिंत अगाधंलो पडिपोयिनट्लयिंदन्नाडु महाराष्ट्र में उजरात इंजक्षन रेट पद खत इंजक्षन उदा पेशेंट को याद जरूरत काबटे नैन गवर्नमेंट को इधे को खचित इंजक्षन तेजी प्रजा प्राण का का व्याधि बैठ पड़े वैद्यु ब्लैक फंगस भयपड़ी बहिंसा इपड़के सेकंड वेव तो मरणाल नमोदा उ मोवु ब्लैक फंगस दबक मरणाल नमोदा परस्थित इधर अधिकारिक गर्तिपी इपड़के पैगा ब्लैक फंगस सोकी चिकित्स पे समाचार प्रस्तम प्रईवेट हास्पल्ल उन्म ब्लैक फंगस की संबंधी चिकित्सा को डाक्टर वारी चिकित्सा अच्छा डाक्टर ब्लैक फंगस की संबंधी लक्षण एट्ला गर्तिला ट्रीटमेंट ब्लैक फंगस अंटे नल्लि बूजु मुकोरल अनेक फंगस जाति चंदन फंगल इन्फेक्षन अच्छे इधो वे करोना सोकना वोलिदर मतमे सोके अवकाश मुख्य एवरी अभी सोके अवकाश दीर्घकालिक व्याधु अटे मधुमेह उल्कि किडनी जबल की अवयवा मारपीट की वील्क तुंदर सोके अवकाश उसे वील लोग निरोधक शक्ति तक उ ब्लैक फंगस इंकितर सोके अवकाश उ दीन ट्रीटमेंट एट्लामी वाड़ी एट ट्रीटमेंट तो बैठ पड़ो अंत ब्लैक फंगस इतर को सोके अवकाश तक वाल रोग निरोधक शक्ति इम्यूनिट कहते वाल सोके अवकाश तक उ अट्लागे ब्लैक फंगस रेंडव सारी सेकंड वेव एफेक्ट वाले तीव्र वस्तु अड़क केस रिपोर्ट इपड़े जिला केन्द्र कपोते दी ट्रीटमेंट एद एम्फोट्रेक्सिन बी अने इंजेक्शन उन्ई अभी इप्ड हैदराबाद अवैलबल अट्लाक जिला केन्द्र अवैलबल सकाल प्रभुत्म दीकने अवकाश उ इलां प्रभाव चूपे अवकाश उ प्राणाल पय सिचुवेशन उ इप्ड चूस्ना चिकित्स पेशेंट यानी चूस्ट पेशेंट एट्ला पैस्थ ఇప్పుడు 100 మందిలో ఒకరిద్దరికి మాత్రమే వస్తది అందరూ భయపడాల్సిన అవసరం లేదు కరోనా సోకిన వాళ్ళంతా కూడా కాకపోతే ఏందంటే సకాలంలో మొదట్లోనే ట్రీట్మెంట్ తీసుకున్నట్లయితే మంచి ఫలితాలు వస్తాయి ఒకవేళ ట్రీట్మెంట్ తీసుకోకున్నట్లయితే అది వేగంగా కిందికి ఊపిరితిత్తులలోకి పైకి మెదడు కూడా వ్యాపించే అవకాశాలు ఉన్నాయి ఊపిరితిత్తులలోకి పోయినట్లయితే ఆక్సిజన్ లెవెల్స్ తొందరగా పడిపోయే అవకాశం ఉన్నది మెదడు గనుక సోకినట్లయితే పక్షవాతం లాంటి వచ్చే అవకాశం ఉన్నది కాబట్టి ఈ యొక్క దుష్ఫలితాలు అంటే అది వేగంగా విస్తరిస్తది ముఖ్యంగా సెకండ్ వేవ్ లో మ్యూటెంట్స్ డబుల్ మ్యూటెంట్స్ ద్వారానే వేగంగా విస్తరిస్తున్నది దాంట్లో ఈ బ్లాక్ ఫంగస్ ఈ గనుక వచ్చినట్లయితే ఇంకా పేషెంట్ కు చాలా ప్రాణాపాయకరమైన పరిస్థితులు ఉంటాయి అని చెప్పి సందర్భంగా మనం చేస్తూ అందువల్ల వైద్యులు తొందరగా గుర్తించి సకాలంలో సరైన సూచనలు సరైన ట్రీట్మెంట్ ఇస్తే దీని నుంచి బయటపడొచ్చు అని మనవి మొత్తానికైతే బ్లాక్ ఫంగస్ కి సంబంధించి బైన్సాలో ప్రైవేట్ హాస్పిటల్లో ట్రీట్మెంట్ అయితే కొనసాగుతుంది బ్లాక్ ఫంగస్ కి సంబంధించిన లక్షణాలు కనిపిస్తే మాత్రం వెంటనే వైద్యులను సంప్రదించాలి మెరుగైన వైద్య చికిత్సలు అందుబాటులో ఉన్న హాస్పిటల్ కు వెళ్ళాలి లేకపోతే ప్రాణాలకే ప్రమాదం అని చెప్తున్నారు డాక్టర్ దామల రాములు
మొత్తానికి అయితే బైన్సాలో ఒక టెన్షన్ అయితే కనిపిస్తుంది బ్లాక్ ఫంగస్ సంబంధించి. అయితే భయపడాల్సిన అవసరం ఏం లేదు, వందలో ఇద్దరికి మాత్రమే వచ్చే అవకాశం ఉంది. అది కూడా దీర్ఘకాలిక వ్యాధులుండి పోస్ట్ కోవిడ్తో ఇప్పటికే స్టెరాయిడ్స్ ఎక్కువగా వినియోగించిన వారికి మాత్రమే వస్తాయంటూ డాక్టర్ చెప్తున్న పరిస్థితి. కెమెరా పర్సన్ ప్రవీణ్తో నరేష్ టీవీ 9 బైన్సా.